옆집에서 전쟁 나는 줄 알겠어. 아니 9살이나 많은 누나가 왜 이렇게 코입이 있어? 미치겠네 진짜. 저리 좀 가. 저리 좀 가라고 진짜. 근데 저렇게 굴면 진짜 잠 못 자요. 아우 진짜 쟤도 골면. 아, 조용해서 들어온 거구나. 하지만 방심할 수 없어. 저 정도면 상대는 무호흡증이에요. 그때는 원정네. 아유 아우, 그렇게 금술이 좋은 부분. 3일 동안 잠도 못 자고. 아이고. 이게 뭐냐고. 각방 써야 되는데. 해야 된다고. 진짜. 사랑으로 못 이기는구나. 연기가 아니신 것 같은데요? 소리가 굉장히 자연스러웠어요. 기침 핫도그 삶아 먹었나? 아이고 팔자야. 아이고 내 팔자. 야, 진짜 잠 못 자겠다. 제발 우리 누나 놀려주세요. 근데 심하게 굴는 사람 진짜 저렇게 굴더라고요. 아유 잘 잤다. 아유 잘 잤다. 근데 본인은 잘 주무시고. 본인은 모르죠. 네. 본인은 몰라요. 얄미울 수도 있어요. 얄미울 수도 있어요. 자기 또 소파에서 잤구나. 내가 잠은 침대에서 자야 된다고 몇 번이나 아이, 누나. 속도 모르고. 저 말 못해. 다른 속을 좀 봐. 소파에서 이렇게 자꾸 자니까 자꾸 속으로 코까지 내려오잖아. 아이고 어떡해. 만지지 마. 자기가 뭘 알아? 다 자기 때문이야. 왜 저러는 거야? 내가 뭘 어쨌다고? 아, 불안하다. 쓸쓸하다, 쓸쓸하다. 아우. 찢을까봐. 왜 이렇게 안 되지? 왜 이렇게 손이 안 닿아?